अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिन्यति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधु दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधाकान्त नमोऽस्तुते तप्तकाञ्चन गौराङ्गी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। రిపీట్ చేయండి. హరే హరే కృష్ణ కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే हरे రామ कृष्णा हरे హరే कृष्णा कृष्ण कृष्ण हरे कृष्णा हरे, हरे हरे राम हरे राम हरे हरे రామ राम राम రామ हरे राम हरे, हरे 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 कृष्ण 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 हरे कृष्ण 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 हरे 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 कृष्ण हरे राम हरे कृष्ण राम कृष्ण राम कृष्ण हरे हरे हरे, हरे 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 राम राम हरे राम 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 हरे हरे। ఇప్పుడు రిపీట్ हरे చేయి. कृष्ण हरे कृष्ण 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 हरे कृष्ण हरे कृष्ण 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 हरे हरे, राम हरे राम हरे राम हरे राम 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 हरे राम हरे। हरे हरे। సో ఇది మీరు ఎలా రిపీట్ చేయాలి అంటే, మరి సెకండ్ లెవెల్లో ఉన్నారు, నేను రిపీట్ ఫస్ట్ టైం చేసిన తర్వాత నేను చెప్పిన తర్వాత जय మీరు श्री రిపీట్ कृष्ण చేయాలి. चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर। మీరు ఎలా రిపీట్ చేయాలో చెప్తున్నాను, ఒకసారి వినండి. నేను ఇది చెప్తాను, హరే కృష్ణ నేను ఫస్ట్ టైం చెప్పిన తర్వాత మీరు రిపీట్ చేయాలి. నేను మళ్ళీ సెకండ్ టైం చెప్తాను, అప్పుడు విని మళ్ళీ నేను చెప్పిన తర్వాత మీరు రిపీట్ చేయాలి. అది గుర్తుంచుకోండి. సో అందరూ వీలైనంత, మీరు మధ్యలో జాయిన్ అయినా మీరు సెపరేట్గా వీలైతే మొదలు పెట్టకుండా అందరితో పాటు జాయిన్ అవ్వడానికి ప్రయత్నించండి, అప్పుడు వినడానికి పద్ధతిగా ఉంటుంది. ఓకే, మీరంతా మధ్యలో లేట్గా జాయిన్ అయ్యి మీ ఓన్ టైంలో మొదలుపెట్టి ఎండ్ చేస్తే ఎవరు ఎప్పుడు మొదలు పెడుతున్నారో ఎప్పుడు ఎండ్ చేయాలో తెలియదు. సో కరెక్ట్గా వినటం ప్రారంభించి మీరు ఈ ప్రార్థనలు చెప్తున్నప్పుడు మీరు అటెంటివ్గా వినాలి. ఎప్పుడు హరే కృష్ణ స్టార్ట్ అవుతుందో విని, నేను చెప్పిన తర్వాత విని నన్ను ఫాలో అవ్వడం చేయాలి. హరే ఓకే, కృష్ణ హరే కృష్ణ కృష్ణ హరే అని అందరూ ఎవరికి తోచినప్పుడు వాళ్ళు చెప్తూ ఉంటే మరి ఆర్డర్ లేకుండా ఉంటుంది. నేను ఆల్రెడీ చెప్పేశాను ఈరోజు, మరి అది చెప్పిన తర్వాత రిపిటేషన్ కూడా చాలా సెప్టిక్ కానీ ఎవరు స్టార్ట్ చేయలేదు. స్టార్ట్ చేసిన తర్వాత అందరూ ఎవరి ఇష్టం వచ్చినప్పుడు వాళ్ళు మధ్యలో మొదలుపెట్టి స్టార్ట్ చేసి అలా చెప్తుంటే ఎప్పుడు ఎండ్ అవుతుందో, మరి సెకండ్ టైం నేను రిపీట్ ఎప్పుడు చేయాలో నాకు రిపీట్ అవ్వడానికి కూడా మరి అవకాశం దొరకాలి. సో మీరు ముఖ్యమైన పాయింట్ ఏమిటంటే మీరు అటెన్షన్ పే చేయాలి. ప్రార్థనలు స్టార్ట్ అవగానే అటెన్షన్ పే చేయాలి. ఒక ప్రార్థన తర్వాత ఒక ప్రార్థన చెప్తాము, లాస్ట్ ప్రార్థనకి ఈ జయ శ్రీకృష్ణ ప్రభు నిత్యానంద అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద వరకు మీరు వినాలి. విన్న తర్వాత నేను హరే ఫస్ట్ టైం చెప్పినప్పుడు విని నేను అప్పుడు ఆపుతాను, మీరు అప్పుడు చెప్పండి. మళ్ళీ నేను సెకండ్ టైం హరే కృష్ణ చెప్తాను, మీరు అప్పుడు మళ్ళీ రిపీట్ చేయండి.
అది ఆర్డర్. ఆ ప్రకారంగా మీరు కరెక్ట్గా చెప్తే అందరూ వీలైనంత ఒకేసారి, మధ్యలో కొద్దిగా లేట్గా జాయిన్ అయినా వాళ్ళని జాయిన్ అవ్వండి. మళ్ళీ మీరు మొదటి నుంచి లేట్గా జాయిన్ అయ్యి మీరొక్కరే స్టార్ట్ చేసి చెప్పే కన్నా వాళ్ళని అందుకోవడానికి ప్రయత్నించండి. అది. హరే కృష్ణ. సో ఇంతకీ ఏం చూస్తున్నాము? 4వ అధ్యాయం దివ్య జ్ఞానం. మరి ఇందులో దాదాపు 30 శ్లోకాల వరకు చూసాము. ఇంకొక 12 శ్లోకాలు ఉన్నాయి. భగవద్గీతను మొదట ఏ విధంగా ఎప్పుడు సూర్య భగవానుడికి చెప్పింది అది చూసాము. మీకు గుర్తున్న విషయాలు, నిన్న చూసిన విషయాలు చాట్ బాక్స్లో టైప్ చేయండి. మరి భగవంతుడు ఎప్పుడు అవసరమైనప్పుడు ఎలా అవతరిస్తారో అది చెప్పడం జరిగింది. ఆ తరువాత మరి భగవంతుడి జన్మని, ఆయన కర్మని అర్థం చేసుకున్న వాళ్ళు మళ్ళీ జన్మ అనేది ఉండదు వాళ్లకు. ఎలా అంటే ఎవరు అర్థం చేసుకుంటారు అంటే రాగ భయ క్రోధాలను వదిలి భగవంతుణ్ణి ఆశ్రయించిన వాళ్ళు పవిత్రులై ఆయన్ని పొందుతారు. ఎవరు ఏ మార్గంలో అయినా సరే ఆయన వైపుకు వెళ్ళినా భగవంతుడు వారిని ఆ విధంగా అనుగ్రహిస్తాడు. మరి కోరికలు తీర్చుకోవడానికి మనం ప్రార్థిస్తే దేవతలు మన కోరికల్ని సిద్ధింపజేస్తారు, ఈ భౌతిక కోరికలు. కానీ అది ఈ జన్మ వరకే ఉపయోగపడుతుంది. మరి నెక్స్ట్ జన్మ ఈ జనన మరణ చక్రం నుంచి బయటపడాలి అంటే కోరికలు కాదు, మనం భగవంతుణ్ణి చేరుకోవడానికి, ఆయన తత్వం అర్థం చేసుకోవడానికి ప్రయత్నించాలి. అలాగే మరి ఇలా మనకు అన్ని కోరికలు తీర్చే ఈ దేవతలు వాళ్లకు మరి మనం ఈ నాలుగు విభాగాలు గుణకర్మల్ని బట్టి ఎలా చేశారో మళ్ళీ చెప్తున్నారు భగవంతుడు. వేది, బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్రులు. ఆ తర్వాత కర్మ, వికర్మ, అకర్మ అనేవి ఏమిటి అనే విషయం చెప్పారు. అకర్మ, కర్మ, వికర్మలు చూసాము. తర్వాత ఇక్కడ 30th శ్లోక దగ్గర. ఆ తర్వాత ఇప్పుడు రకరకాల మార్గాల్లో ఎవరు ఏ విధంగా ఈ యజ్ఞంలాగా వాళ్ళ కర్మలు చేస్తారు అనేది, కొంతమంది మరి అష్టాంగ యోగం ద్వారా కొంతమంది చేసేవాళ్ళు ఉన్నారు. ఇంకా కొంతమంది వేదాధ్యయనం ద్వారా చేసేవాళ్ళు ఉన్నారు. మరి ఇంకా కొంతమంది మరి హఠయోగము ఇటువంటి వాటి ద్వారా ఏదో ఒక విధంగా ఇంద్రియాలన్నిటినీ కూడా మరి నిగ్రహించుకునే వాళ్ళు ఉన్నారు అని చెప్పి ఆ రకంగా ఇంద్రియ నిగ్రహణం కావాలి. ఏ రకంగా అయినా సరే ఇంద్రియాలను, మనస్సును కంట్రోల్ చేసుకోగలిగినప్పుడే ఈ ఆత్మానుభూతి సాధ్యం అవుతుంది. కాబట్టి కొందరు తపస్సులు, కొందరు అష్టాంగ యోగ పద్ధతి, కొందరు వేదాధ్యయనం, కొందరు కఠిన వ్రతాలు ఇలా చేపట్టి జ్ఞానవంతులు అవుతారు. ఇంకా కొందరు మరి ప్రాణాయామం ద్వారా, ఇంకా కొంతమంది శ్వాసను నియంత్రించి ఆ రకంగా సమాధి మగ్నులవుతారు. ఇంకా కొందరు ఆహారాన్ని ప్రాణవాయువులోనే యజ్ఞంగా అర్పిస్తారు. ఇంకా కొంతమంది మరి యజ్ఞ ప్రయోజనం తెలిసి కర్తలందరూ కూడా పాప ఫలితాల నుంచి శుద్ధపడి అంటే పవిత్రులై యజ్ఞ ఫలం అనే అమృతాన్ని ఆస్వాదించారు కాబట్టి భగవద్ధామం వైపుకు పురోగమిస్తారు అని చెప్పి చెప్తున్నారు. సో ఇది 30th శ్లోక అన్నమాట. సో ఇక్కడ మనం ఇన్ని మార్గాల ద్వారా అందరు తెలుసుకుంటారని చెప్తే భాష్యంలో ఏం చెప్పారు? ఈ కలియుగంలో మనకి భగవన్నామం తప్ప మరి వేరే మార్గం లేదు, ఇంత కఠిన మార్గాలు అనవసరం, మనం భగవన్నామాన్ని స్మరిస్తే చాలు. మరి భగవద్గీతలో కూడా భగవంతుడు నన్ను అనన్య భక్తితో సేవించిన వాడు మరి త్రిగుణాలను దాటి శీఘ్రమే ఆధ్యాత్మిక స్థితిని చేరుకుంటాడు అని చెప్పారు. సో కాబట్టి ఈ భక్తి భావంలో గనక మనం ప్రారంభించినప్పుడు ఇక అందులోనే కొనసాగినట్లయితే ఈ పరిపూర్ణతను పొందవచ్చు అని చూసాం. సర్వేప్యేతే యజ్ఞవిదో యజ్ఞక్షపిత కల్మషాః యజ్ఞశిష్టామృతభుజో యాంతి బ్రహ్మ సనాతనం
సో ఈ యజ్ఞ ప్రయోజనం తెలిసిన వాళ్ళందరూ కూడా ఈ పాప ఫలితాల నుంచి బయటపడి యజ్ఞ ఫలం అనే ఈ అమృతాన్ని వాళ్ళు ఆస్వాదించారు కాబట్టి ఇక భగవద్ధామం వైపు వెళ్తారు. సో ఫలాసక్తి లేకుండా చేసినప్పుడు ఆ యజ్ఞ ఫలితాన్ని మనం ఇలా ప్రసాద భావంతో తీసుకున్నప్పుడు అది మరి మనకి భగవద్ధామానికి అర్హత వస్తుంది. కాబట్టి ఇంతకు ముందంతా చూసిన దాన్ని బట్టి మనకి ఇంద్రియ నిగ్రహమే అన్నిటికీ కూడా మూలం. ఫస్ట్ ఇంద్రియాలను కంట్రోల్ చేసుకోవాలి. సో భక్తి భావంలో ఉన్న వాళ్ళకి ఆటోమేటిక్గా ఇంద్రియ నిగ్రహణ, మనో నిగ్రహణ వస్తుంది. మనస్సు భగవంతుడి మీద లీనమైనప్పుడు ఇవన్నీ కూడా ప్రలోభాలు కలిగించలేవు అని చెప్తున్నారు. నాయంలో కోస్త్య యజ్ఞస్య కుతోన్య కురు సత్తమ. సో యజ్ఞం చేయకుండా ఎవరు కూడా ఈ లోకంలో అన్యులు కురు సత్తమ ఎవరు కూడా ఆనందంగా ఉండలేరు. సో ఈ లోకంలో మరి యజ్ఞం చేయనప్పుడు సుఖం ఎక్కడున్నది ఎవరికైనా? ఈ జన్మలోనే లేకపోతే ఇంకా నెక్స్ట్ జన్మలో ఏముంటుంది అని చెప్తున్నారు. సో యజ్ఞం చేయకుండా ఎవ్వరు ఈ లోకంలో కానీ ఈ జన్మలో కానీ ఆనందంగా ఉండలేరు. అలాంటిది ఈ జన్మలోనే ఆనందం లేకపోతే ఇంకా తరువాత జన్మ గురించి ఇంకా వేరే చెప్పేదేముంది అంటున్నారు. అంటే యజ్ఞము అంటే ఈ రకంగా ఫలాసక్తి లేకుండా మనం ఏ కార్యమైనా చేయగలిగినప్పుడే ఆనందం. ఈ జన్మలోనూ ఆనందం, చివరికి నిజమైన ఆనందం అన్నమాట. ఆ నిత్యానందం, సత్యతానందం, ఏది జరిగినా బాధపడినటువంటి నిశ్చల ఆనందం అది వస్తుంది. అది ఈ జన్మలోనూ మనకి మళ్ళీ జన్మ లేకుండా కూడా భగవద్ధామానికి అర్హత కలిగిస్తుంది. అది లేనప్పుడు ఈ జన్మలోనూ ఆనందం లేదు. ఆ కోరిక తీరినప్పుడు పొంగిపోతాం, తీరకపోతే మళ్ళీ ఇంకో కోరికతో బాధపడుతూనే ఉంటాం ఎప్పుడు. ఏవం బహువిధా యజ్ఞ వితతా బ్రహ్మణో ముఖే కర్మజాన్ విదితాన్ సర్వాన్ ఏవం జ్ఞాత్వా విమోక్ష్యసే. ఓకే, సో కొన్ని పాయింట్స్ వచ్చాయి, ఆన్సర్స్ నిన్న చెప్పినవి చూద్దాం. సుదర్శన్ ప్రభుజీ, గురువును వినయంతో ఆశ్రయించాలి, ప్రశ్నించి సేవ చేసి తత్వజ్ఞానులు నీకు ఆ జ్ఞానాన్ని బోధిస్తారు. అది కరెక్టే, కానీ మనం ఇంకా అది చూడలేదు. అది ఈరోజు చూడబోతున్నాము, నిన్న చూడలేదు. మంజులా మాతాజీ, యజ్ఞ ఫలితం అమృతమును ఆస్వాదించిన నిత్యమైన భగవద్ధామాన్ని వైపు పురోగతి పొందుతున్నారు. ఓకే, కొందరు దేవతలను లెస్సగా పూజిస్తారు, మరి కొందరు పరబ్రహ్మం అనేది అగ్ని అందు హోమం చేస్తారు. కరెక్ట్. సో కొంతమంది పూజిస్తారు ఎందుకు? కోరికల కోసం. ఇంకా కొంతమంది ఆ కోరికల్ని దగ్ధం చేస్తారు పరబ్రహ్మం అనేటటువంటి అగ్నిలో, అంటే ఆ మనోనిగ్రహంలో. మరి ఆత్మ సహాయంతో వాళ్ళు ఆధ్యాత్మిక భావంతో మనోనిగ్రహం, కోరికలన్నిటినీ పక్కన పెట్టి మనస్సును కంట్రోల్ చేసుకుంటారు. సో దాన్ని దగ్ధం చేయడం అంటున్నారనమాట. దగ్ధం చేయడంతో పోల్చుతున్నారు. సో అంటే బేసికలీ కొందరేమో కోరికల కోసం ప్రార్థన చేస్తే, కొందరు కోరికలను వదలాలి, ఈ జ్ఞానం రావాలి అనే దానికోసం యజ్ఞాలు, ప్రార్థనలు చేస్తున్నారు. వెరీ గుడ్, ఇది ఇంపార్టెంట్ పాయింట్. హరే కృష్ణ, ధన్యవాదాలు మాతాజీ, ప్రభుజీ. సో ఈ రకంగా యజ్ఞాలన్నీ కూడా యజ్ఞాలన్నీ కూడా వేదాలచే ఆమోదింపబడ్డాయి. అవన్నీ కూడా కర్మలన్నిటి నుండే ఉద్భవించాయి. సో వేదాలన్నీ కూడా మన యాక్షన్స్ అని చెప్తున్నారు, మనం చేసే పనులు. వాటిని యథార్థ రూపంలో తెలుసుకోవడం ద్వారా నీవు ముక్తిని పొందగలవు. అంటే యథార్థ రూపంలో కర్మను తెలుసుకోవడము అంటే ఇప్పటి వరకు మనం చెప్పుకున్నదే, ఏ విధంగా చేయాలి, మన కోసం కాదు, కోరికల కోసం కాదు, తీర్చుకోవడం, ఈ లగ్జరీస్ తీర్చుకునే ఆనందం కోసం కాదు, మన బాధ్యత అనుకుంటూ మనం చేయవలసిన పని మనం చేస్తూ, ఈ భౌతిక సంబంధించిన పని అయినా సరే, మరి తినడానికి, ఉండడానికి, సంసారానికి కొంత కావాలి కాబట్టి, చెయ్యాలి కాబట్టి, వాళ్ళని పోషించే బాధ్యత ఉన్నది కాబట్టి మనం
ఒక జీవనోపాధి కోసం ఏదైనా పని చేసినా అది బాధ్యతగా, అది నాకు ఇంకా అది కావాలి ఇది కావాలనే ప్రలోభాలు పక్కన పెట్టి బాధ్యత, మన అవసరాలు అంతవరకు అనే ఉద్దేశంతో మనం మన డ్యూటీ లాగా చేస్తూ ఏది వచ్చినా మరి అది వస్తుందా ఇది వస్తుందా అని టూ మచ్ కోరికలు, ఆసక్తులు, ఫలితాల మీద పెట్టుకోకుండా చేయవలసింది కరెక్ట్గా చేసి ఏదొచ్చినా నిశ్చలత్వంతో స్వీకరించగలగడం. అప్పుడు ఆ మెంటాలిటీతో చేసినప్పుడు మరి ఆశతో చేసినా అదే పని, మరి ప్రతిఫలాసక్తి వదులుకుని బాధ్యత అనుకుని చేసిన పని అదే. కానీ ఏ భావంతో చేస్తున్నాము, ఏ మనస్తత్వంలో ఉన్నాము, ఏ మైండ్ సెట్లో ఉన్నాము అన్నది ముఖ్యము. ఇటువంటి భావంతో, ఇటువంటి మనస్తత్వంతో, ఇటువంటి మైండ్ సెట్లో ఉన్నప్పుడు బాధ్యత ఏదొచ్చినా నేను నిశ్చలంగానే ఉంటాను అని ఉండగలిగినప్పుడు అప్పుడు అదే పని యజ్ఞం అయిపోతుంది. అది అక్కడ డిఫరెన్స్. ఏదో యజ్ఞం అంటే వేరే పని చేయాలని ఏమి లేదు. సేమ్ పనినే నువ్వు ఎటువంటి మనస్తత్వాన్ని డెవలప్ చేసుకుంటున్నావు, నీ మైండ్ సెట్ ఎలా ఉన్నది అన్నది. మన మైండ్ సెట్ ఆలోచన విధానాన్ని బట్టే మన యొక్క పరిపూర్ణత సాధ్యపడుతుంది. ఈ మనస్సులో ఉన్న అన్నెసెసరీ ఫీలింగ్స్ అన్నిటినీ బయట పెట్టి కోరికల్ని, క్రోధాలని, ఈర్ష్యలను, అసూయలను ఇవన్నిటినీ ప్రక్కన పెట్టి చేయవలసింది చేసి ఏదొచ్చినా నిగ్రహంతో నిశ్చలత్వంతో ఉన్నప్పుడు మరి మనకి అటువంటి మనస్తత్వాన్ని మనం ప్రాక్టీస్ చేయగలిగినప్పుడు ఇక మనకు ఏ పని చేసినా యజ్ఞంలాగా అయిపోయి ఆ యజ్ఞం రూపంలోనే దాని నుండే మనకు ముక్తి వస్తుంది అంటున్నారు. శ్రేయాన్ ద్రవ్యమయాద్యజ్ఞాత్ జ్ఞానయజ్ఞ పరంతప సర్వం కర్మాఖిలం పార్థ జ్ఞానే పరిసమాప్యతే. సో జ్ఞానయజ్ఞం ఈ ద్రవ్యయజ్ఞం కంటే మహత్తరమైంది. ఈ జ్ఞానంతో చేసే ఇలాంటి పని డబ్బు కోసం చేసే యజ్ఞం కంటే కూడా గొప్పది. పార్థ, కర్మయజ్ఞాలు అన్నీ కూడా చివరికి దివ్య జ్ఞానంలోనే పరిసమాప్తి అవుతాయి. సో ఈ కర్మతో మనం ఈ అండర్స్టాండింగ్తో కనుక కర్మం చేసినప్పుడు అన్నీ కూడా చివరికి మనకి దివ్య జ్ఞానాన్ని చివరికి మనకి ప్రసాదిస్తాయి. మనం చివరికి దివ్య జ్ఞానంలోనే ఉంటాం ఈ రకంగా గనక పని చేయగలిగినప్పుడు అని చెప్తున్నారు. ఈ జ్ఞానంతో చేయటం మరి డబ్బు కోసం అనే కోరికతో చేయడం కంటే ఇది మహత్తరం. ఎందుకంటే ఈ రకంగా మనం కర్మ చేసినట్లయితే చివరికి దివ్య జ్ఞాన సంపూర్ణలం అవుతాము. ఆ జ్ఞానం వచ్చినప్పుడు ఇక ఏది మనల్ని బాధించదు. సో ఈ భౌతిక క్లేశాలన్నిటి నుంచి కూడా బయటపడతాం. సో ఇలా మరి భక్తి భావంలో నియుక్తులైనప్పుడు అందుకని అన్ని యజ్ఞాలు కూడా ఈ భావంతో చేయడం ఇక్కడ ముఖ్య ఉద్దేశము. ఏమిటి ఇక్కడ ఇంకొక విషయం కూడా మనం తెలుసుకోవాల్సింది ఏమిటి అంటే, చేసే వాళ్ళ శ్రద్ధను అనుసరించి యజ్ఞాలు కూడా వివిధ రూపాలు దాలుస్తూ ఉంటాయి. చేసే కర్త యొక్క శ్రద్ధను బట్టి, కర్త అంటే చేసేవాడు, కర్తకున్న శ్రద్ధ మనకి దివ్య జ్ఞాన స్థితిలో చేరినప్పుడు అప్పుడు జ్ఞానరహితంగా కేవలం తన సంపదను త్యాగం చేసేవాడి కంటే కూడా శ్రేష్ఠుడిగా గుర్తింపబడతాడు. అంటే ఎంతో ధనం దానం ఇచ్చేసిన వాడు ఉండొచ్చు తనకున్న దాంట్లో సగం పైగా, కానీ నేను ఇస్తున్నాను అనే కర్తృత్వ భావం ఉన్నప్పుడు వాళ్ళకంటే ఇలా వాళ్ళు ఆ కర్తృత్వ భావన లేకుండా ఏ పనైనా చేసిన వాడు ఇంకా గొప్ప అంటున్నారనమాట, ఇంకా శ్రేష్ఠుడు. కాబట్టి ఆధ్యాత్మిక ఈ జ్ఞానం వచ్చినప్పుడు యజ్ఞాలు ఇటువంటి జ్ఞానం గనక లేనప్పుడు మనం యజ్ఞం ఏ పనైనా ఆఖరికి నిజమైన యజ్ఞం చేసినా కూడా మనకి ఏ ఆధ్యాత్మిక లాభం ఉండదు. కానీ నిజమైన జ్ఞానం మాత్రం ఎప్పుడు మనకి ఈ రకమైనటువంటి ఆధ్యాత్మిక స్థితిని ఇవ్వగలుగుతాయి. కాబట్టి యజ్ఞాలు అంటే మరి మనం ఈ రకంగా ప్రతిఫలాసక్తి లేకుండా చేయడం ముఖ్యం. సో ఇంతకీ శ్లోకంలో ఇలా జ్ఞానయజ్ఞం కంటే ద్రవ్యమయ యజ్ఞం కంటే ఈ జ్ఞానయజ్ఞం గొప్పది, ఈ జ్ఞానంతో పనిచేయగలగడం
కాబట్టి కర్మయజ్ఞాలన్నీ కూడా ఈ రకంగా చేస్తే చివరికి దివ్య జ్ఞానమే మనకు సంప్రాప్తం అవుతుంది. దివ్య జ్ఞానంలోనే సమాప్తి అవుతాయి. సో అది ఎవరికి దివ్య జ్ఞానం? చేసే కర్తకు. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శనః. సో ఈ జ్ఞానాన్ని రకరకాల ఈ జ్ఞానాన్ని ప్రణిపాతేన విద్ధి తెలుసుకో. ఎలా? ఎవరి దగ్గర నుండి? ప్రణిపాతేన ఒక గురువు దగ్గర చేరి పరిప్రశ్నేన సేవయ వినయంగా ప్రశ్నలు వేస్తూ ఆయనకు సేవలు చేస్తూ ఎవరినైనా గురువు దగ్గర వినయంగా ప్రశ్నలు సేవలు చేస్తూ ఈ జ్ఞానాన్ని తెలుసుకో. అప్పుడు ఉపదేశిస్తారు తే నీకు జ్ఞానాన్ని. ఎవరు? జ్ఞానిన ఆ జ్ఞాని. ఎటువంటి జ్ఞాని? సా అతను తత్వదర్శిన తత్వాన్ని దర్శించిన ఆ జ్ఞాని నీకు జ్ఞానాన్ని ఉపదేశిస్తాడు. అంటే భగవంతుడి యొక్క తత్వాన్ని తెలుసుకున్నవాడు నీకు చెప్తాడు. గురువు దగ్గరికి వెళ్ళి ఈ సత్యం తెలుసుకోవడానికి ప్రయత్నించు, వినయంతో ప్రశ్నలు వేసి సేవ చేయి. ఆత్మదర్శులైన ఆ జ్ఞాని మరి తత్వదర్శనం తనే స్వయంగా చేయగలిగాడు కాబట్టి, భగవతత్వాన్ని తెలుసుకున్నవాడు కాబట్టి, ఆత్మానుభూతి తెలుసుకున్నవాడు కాబట్టి నీకు ఆ జ్ఞానాన్ని ఉపదేశిస్తాడు. సో అటువంటి ప్రామాణికమైన గురువును అడిగి తెలుసుకో. అర్జునుడు అదృష్టవంతుడు కాబట్టి డైరెక్ట్గా మరి భగవంతుడి దగ్గరే తెలుసుకున్నాడు. మనం కూడా సరి అయినటువంటి గురువుని చూసుకుని తెలుసుకోవాలి. సో ఇలా భగవద్గీతలో స్వయంగా భగవంతుడు చెప్పిన విషయాలను కూడా చదవడం, అర్థం చేసుకోవడం మనకి తోడ్పడతాయి. యజ్ఞాత్వా న పునర్మోహం ఏవం యాస్యసి పాండవ ఏన భూతాన్యశేషాని ద్రక్ష్యస్యాత్మన్యథోమయి. సో ఆత్మదర్శి అయిన ఇటువంటి మహాత్ముడి నుంచి నిజమైన జ్ఞానాన్ని కనుక మనం పొందాము అంటే ఆ జ్ఞానంతో సమస్త జీవులు కూడా భగవదంశలు, అంటే నాకు సంబంధించిన వారు అని చెప్పి నువ్వు చూడగలుగుతావు. కాబట్టి నువ్వు మళ్ళీ తిరిగి ఎప్పుడూ కూడా ఇటువంటి మోహానికి గురి కావు. కాబట్టి ఇలాంటి మహాత్ముడి నుంచి నువ్వు కరెక్ట్గా నిజమైన జ్ఞానాన్ని గనక సంపాదించావంటే ఆ జ్ఞానంతో ఇక సమస్త జీవులు కూడా భగవదంశలని నువ్వు గుర్తిస్తావు. అలాగే నాకు సంబంధించిన వారిని నువ్వు అని నువ్వు వాళ్ళని చూస్తావు. కాబట్టి నువ్వు మళ్ళీ ఎప్పుడూ ఇక మోహానికి గురికావు. అప్పుడు అందరూ నీకు సమానులే, అందరూ భగవదంశలే అనుకున్నప్పుడు ఇంక నీకు ఒకరి మీద కోపము, ఒకరి మీద రాగము, ఒకరి మీద ద్వేషము ఇవేమీ ఉండవు. ఆ మోహాలన్నిటి కూడా నువ్వు బయటపడతావు. అపి చేదసి పాపేభ్య సర్వేభ్య పాపకృత్తమః సర్వం జ్ఞానప్లవేనైవ వృజినం సంతరిష్యసి. ఒకవేళ నువ్వు పాపులందరిలో మహాపాపివని భావింపబడ్డా కూడా ఈ దివ్య జ్ఞానం అనే పడవలో గనక నువ్వు స్థితుడవయ్యావంటే దుఃఖ సముద్రాన్ని దాటగలవు. సో ఒకవేళ పాపాలు చేసి ఉండొచ్చు, మనం పాపాలు ఎన్నో చేసినా కూడా ఆ తరువాత మనం ఈ జ్ఞానాన్ని ఎప్పుడైతే తెచ్చుకోగలుగుతామో మనం ఈ దుఃఖ సముద్రాన్ని దాటగలము అని చెప్తున్నారు. సో ఆ జ్ఞానం అనేది వస్తే పాపి కూడా ఆఖరికి జ్ఞానాన్ని పొంది ఈ చివరికి ఈ దుఃఖ సముద్రం అంటే ఏమిటి, ఈ భౌతిక ప్రపంచాన్ని దాటి జనన మరణ చక్రాన్ని దాటగలుగుతాడు జ్ఞానం అనేది వచ్చినప్పుడు. యథైదాంసి మరి ఇదివరకు మనం వాల్మీకిని చూస్తాం కదా స్టోరీ. వాల్మీకి మరి మొదట్లో ఈ రకంగా దారులు కొట్టి జీవిస్తూ ఉండడం, ఆ తర్వాత నారద మహర్షి వచ్చి మరి ఆయనకు ఉపదేశం చేసిన తర్వాత ఇక రామ మంత్రం చెప్పుకోమంటే రామ అంటం కూడా రాకపోతే మరామరాను అని చెప్తే ఆ మరా మంత్రంతో పుట్టలు, వాల్మీకి అంటేనే పుట్టలండి, పుట్టలు వచ్చేటట్టుగా అంతటి కాన్సన్ట్రేషన్తో ఆ మంత్రనామం చేస్తే ఆయన అటువంటి గొప్ప ఋషి, రామాయణాన్నే వ్రాయగలిగిన కవి కాగలిగాడు. సో పాపాలు చేసి తరువాత జ్ఞానోదయం అయ్యి ఇలా జ్ఞానంతో ఎవరైతే మరి చివరికి మారిపోతారో వాళ్ళు
కూడా పవిత్రులైపోతారు అని చెప్తున్నారు. సో వినయంతో గురువు దగ్గర ప్రశ్నించి నేర్చుకోవడం ఇంపార్టెంట్ అని చెప్తున్నారు. ఇక యదైదాంసి సమిద్ధోగ్ని భస్మసాత్ కురుతే అర్జున జ్ఞానాగ్ని సర్వకర్మాణి భస్మసాత్ కురుతే తథా. మండుతున్న కట్టెల్ని ఎలా అయితే అగ్ని ఈ కట్టెలన్నిటినీ ఎలా బూడిద చేస్తుందో, అలాగే ఈ జ్ఞానం అనే అగ్ని మన కర్మఫలాలన్నిటినీ కూడా దగ్ధం చేసేస్తుంది. ఈ జ్ఞానంతో మనం పనిచేసినప్పుడు ఏ ఫలితం లేదా ఫలితాలన్నింటినీ వెంటనే దగ్ధం చేసేసి, ఫలితాలు లేకుండా ఉంటే ఏం జరుగుతుంది? మన పలక క్లీన్గా ఉంటే మనకి మరి జనన మరణ చక్రం నుంచి బయటపడతారు. కాబట్టి ఈ జ్ఞానం వచ్చినప్పుడు ఏ పని చేసినా ఆ బంధాలన్నీ దగ్ధమైపోతూ ఉంటుంది ఈ జ్ఞానాగ్నితో అని చెప్పి ఎగ్జాంపుల్, అగ్ని కట్టెల్ని ఎలా బూడిద చేస్తుందో జ్ఞానం అలా కర్మబంధాలని బూడిద చేస్తుంది. నహి జ్ఞానేన సదృశం పవిత్రం ఇహ విద్యతే తత్స్వయం యోగ సంసిద్ధః కాలేనాత్మని విందతి. ఈ జగత్తులో మరి ఆధ్యాత్మిక జ్ఞానం లాంటి పవిత్రమైనది, ఉన్నతమైనది ఇంకొకటి లేదు. ఈ ఆధ్యాత్మిక జ్ఞానమే అన్నిటినీ మించినది, అన్నిటికంటే పవిత్రమైనది. కాబట్టి సకల యోగాలకి పక్వం ఏమిటి? పక్వ ఫలం. అన్ని యోగాలకి చివరికి వచ్చే ఫలితం ఏమిటి? ఏ యోగం ద్వారా వెళ్ళినా ఆ జ్ఞానము భక్తి యోగంలో పరిపక్వతను సాధించిన వాడు కాలక్రమేణా తనయందే మరి ఈ పరిపక్వతను అనుభవిస్తాడు, ఆ పరిపూర్ణతను తనలోనే తెలుసుకుంటాడు అని చెప్తున్నాడు. ఎవరైతే ఈ యోగంలో సంసిద్ధులు అవుతారో, అంటే ఈ సమత్వంలో, ఈ నిశ్చలత్వంలో ఎవరైతే పరిపూర్ణంగా పర్ఫెక్ట్గా సెట్ అవుతారో వాళ్ళు కాలక్రమేణా ఆత్మని అంటే తన ఆత్మతత్వాన్ని అనుభవిస్తారు. అంటే తన యొక్క సచ్చిదానంద తత్వంలోకి వెళ్తారు. కాబట్టి చెప్తున్నారు, మీరు వేరే అక్కర్లేదు. ఇక మనం ఈ కర్మయోగాన్ని ఈ రకంగా మన డ్యూటీస్ని మనం చేసుకుంటూ పోతే క్రమేణా మనం ఆత్మతత్వాన్ని తెలుసుకోగలుగుతాము. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతిం అచిరేణాధిగచ్చతి. ఇంపార్టెంట్ శ్లోక. శ్రద్ధావాన్ లభతే జ్ఞానం. శ్రద్ధ ఉన్నవాడికే జ్ఞానం వస్తుంది. సో శ్రద్ధ అనేది లేకపోతే అసలు ఎందులోనూ ప్రోగ్రెస్ అవ్వలేం. మరి ఆత్మతత్వాన్ని తెలుసుకోవాలనే ఈ మహత్కార్యానికి ఇంకెంత శ్రద్ధ ఉండాలి? సో శ్రద్ధ ఉన్నవాడికే ఈ జ్ఞానం వస్తుంది. శ్రద్ధ లేనప్పుడు అశ్రద్ధావంతులకు ఇది రాదు. తత్పర సంయతేంద్రియ, దాని మీద ఆసక్తి ఉండి సంయత ఇంద్రియాలన్నింటినీ నిగ్రహించి అతను శ్రద్ధతో మరి ఇంద్రియ నిగ్రహణతో నేర్చుకోవాలనే ఆసక్తితో, తెలుసుకోవాలనే ఆసక్తితో ఉన్నవాడికి జ్ఞానం లభించి అతను పరమశాంతిని అచిరేణ అంటే అతి శీఘ్రంగా అధిగచ్చతి పొందుతాడు. సో ఎవరికైతే దివ్య జ్ఞాన తత్పరుడైన ఈ శ్రద్ధావంతుడు ఇంద్రియాలను కంట్రోల్ చేసుకుని ఆధ్యాత్మిక జ్ఞానాన్ని పొందుతాడు, తర్వాత పరమశాంతిని పొందుతాడు శీఘ్రంగానే. ఇక ఆ దివ్యమైనటువంటి సచ్చిదానంద స్థితిని పొందుతాడన్నమాట. ఎవరైతే శ్రద్ధతో ఈ జ్ఞానాన్ని తెలుసుకుని ఇంద్రియాలన్నిటినీ నియంత్రించగలిగి, అంటే అది ఇంపార్టెంట్. మళ్ళీ ఈ జ్ఞానం ఎప్పుడు వస్తుంది అంటే ఇంద్రియ ప్రలోభాలను కంట్రోల్ చేసుకుని, తద్వారా మనస్సును కంట్రోల్ చేసుకుని, కోరికల్ని, కోపాన్ని, ఈర్ష్యలను, అసూయలను మన మైండ్ నుంచి పక్కన పెట్టగలిగిన వాడు పరమశాంతిని గచ్చతి. శీఘ్రమే మరి ఈ లక్షణాలన్నీ మనకు అశాంతిని కలిగించి, ఇవన్నీ మనం కంట్రోల్ చేసుకున్నప్పుడు ఇంద్రియ నిగ్రహణ ద్వారా ఇంక మనం ఎప్పుడూ ప్రశాంతంగానే ఉంటాం. ఏది జరిగినా అల్లకల్లోలం అవ్వం, ఆందోళన చెందం.
ఆ నిశ్చలత్వంలోకి వెళ్ళగలుగుతారు. సో అందుకని అతను దానిని సాధించి నిశ్చలత్వాన్ని శీఘ్రమే పరమశాంతిని పొందును, ఆధ్యాత్మిక జ్ఞానానికి అర్హుడవుతాడు ఈ ఇంద్రియ నిగ్రహాలను కంట్రోల్ చేసుకున్నవాడు. అది ఇక్కడ శ్రద్ధ ఉన్నవాడికి జ్ఞానం లభిస్తుంది. ఇంద్రియ నిగ్రహణతో శీఘ్రమే అతను మరి ఆధ్యాత్మిక జ్ఞానాన్ని పొంది మరి పరమశాంతిని పొందుతాడు. యోగ సన్యస్త కర్మాణం జ్ఞాన సంఛిన్న సంశయం ఆత్మవంతం న కర్మాణి నిబధ్నంతి ధనంజయ. సో ఈ కర్మఫలాలన్నిటినీ కూడా ఇలా మనం ఆసక్తి లేకుండా వదిలిపెట్టగలిగినప్పుడు భక్తి అలాంటి యోగంలో స్థిరమైన వాళ్ళు దివ్య జ్ఞానంతో సందేహాలన్నీ కూడా లేకుండా నశించినప్పుడు వాస్తవంగా ఆత్మలోనే స్థితుడైన వాడు ధనంజయ. ఈ రకంగా అతడు కర్మఫలాలచే బంధితుడు కాడు. చాలా క్లియర్గా ఇక్కడ చెప్తున్నారనమాట. ఇంతకుముందు అన్నిటి పరమశాంతిని పొందుతాడు, ఇవన్నిటికీ అర్థం అదే. అయినా ఇక్కడ వెరీ క్లియర్లీ ఆ విధంగా కర్మఫలాలతో బంధితుడు కాదు. ఎప్పుడు కర్మఫలాలన్నిటినీ కూడా త్యజించగలిగిన వాడు, అంటే ఫిజికల్గా వదిలేయమని కూడా అనడంలా, వచ్చిన లాభాన్ని పక్కన పడే అనడంలా, నువ్వు దాని మీద ఆసక్తి కావాలని ఆ తపన పక్కన పెట్టు, ఆ తీవ్రమైన కోరికను పక్కన పెట్టు. వచ్చేది ఎలాగో వస్తుంది, అది లాభమో నష్టమో ఏదో ఒకటి వస్తుంది. నువ్వు పనిని చెయ్యి, శ్రద్ధగా చేయాల్సిన డ్యూటీ చెయ్యి. ఆ తర్వాత ఏదొస్తుంది అనే ఆలోచన పక్కన పెట్టు, చేయవలసింది చేసి ఏదొచ్చినా ఇలాంటి నిశ్చలత్వంతో ఉండు. లాభం వస్తే ఎగిరి పొంగిపోయి గంతులు వేసి గర్వపడకు, మరి నష్టం వస్తే కృంగిపోకు, దుఃఖించకు, డిప్రెస్ అవ్వకు. చేయవలసిందేమిటో నెక్స్ట్ చేయవలసింది ఏదో చేసుకుంటూ పోవాలి. కానీ ఈ రకమైనటువంటి రియాక్షన్స్ వద్దు ఏదొచ్చినా అంటున్నారు. అది ప్రతిఫలాసక్తి వదులుకోవడం, అంతేగాని వచ్చిన లాభాన్ని అంతా పక్కన పడే ముట్టుకోకని కూడా కాదు. కేవలం దాని మీద ఆసక్తి వదులుకుంటే చాలు, దానిని ఫిజికల్గా వదులుకోవడం కూడా చేయమని చెప్పడంలా. సో కర్మఫలాలన్నిటినీ ఈ రకంగా వాటి మీద ఉన్న ఆసక్తిని మనం వదులుకోగలిగితే అలాంటి యోగంలో అలాంటి పరిస్థితిలో స్థిరపడినప్పుడు ఇక సందేహాలు ఎప్పుడు వస్తాయి? అవుతుందా రాదా, ఎంత లాభం వస్తుంది, ఇంత వస్తుందా అంత వస్తుందా, వాళ్ళకెంత ఇవ్వాలి వీళ్ళకెంత ఇవ్వాలి, ఇటువంటివన్నీ డౌట్స్ ఎప్పుడు వస్తాయి? కోరిక ఎంత వస్తుంది అని ఆ తపన, దాని మీద కోరిక ఉన్నప్పుడే ఏది వస్తే అదే వస్తుంది, ముందు నా పని నేను సవ్యంగా చేయాలి, ఇవన్నీ పక్కన పెడదామని పక్కన పెడితే ఇంకా వేరే ఆలోచన ఉండదు, పని చేయడం వరకే ఆలోచిస్తాం. సో ఈ సందేహాలన్నిటినీ వదిలి కర్మఫలాల మీద ఆసక్తిని వదిలిన వాడు ఇక ఆత్మలోనే స్థితుడైన వాడు. కాబట్టి ఆ రకంగా అతడు కర్మఫలాలచే బంధితుడు కాడు అని చెప్తున్నారు. అలా మన పనులు మనం చేస్తూనే మనం ఈ పూర్ణత్వానికి వెళ్ళొచ్చు. సో అది కర్మయోగం. తస్మాత్ అజ్ఞానభూతం తుత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం అత్తిష్టోత్తిష్ట భారత. తస్మాత్ ఇంపార్టెంట్ శ్లోక, లాస్ట్ శ్లోక. ఏమంటున్నారు? కాబట్టి అజ్ఞాన సంభూతం, అజ్ఞానం వల్ల పుట్టినటువంటి హృత్సం, ఎక్కడ నీ హృదయంలో అజ్ఞానం వల్ల పుట్టిన ఈ సంశయాలన్నిటినీ కూడా చిత్వైనం ముక్కలు చేయి. దేంతో? జ్ఞానాసిన్ ఆత్మన, ఈ ఆత్మ జ్ఞానంతో నువ్వు ముక్కలు చేయి. యోగం ఉత్తిష్ట భారత, ఈ యోగంలో స్థిరపడి నువ్వు లేచి నిలబడు. మరి కూర్చుండిపోయాడు కదా రథంలో, ఇక నేను యుద్ధం చేయలేనని. కాబట్టి ఇదంతా చెప్పి నువ్వు ఇలా అజ్ఞానం వల్ల మనసులో నీకు రేగిన ఈ సందేహాలన్నిటినీ కూడా ఈ జ్ఞానం అనే ఆయుధంతో ముక్కలు చేసి లేచి నిలబడు. అంటే ఇక నువ్వు లేచి నీ డ్యూటీ నువ్వు చేయటానికి రెడీ అవ్వు అని చెప్పి భరత వంశస్థుడా అని అర్జునుడికి చెప్తున్నారు. కాబట్టి అజ్ఞానం వల్ల
నీ హృదయంలో కలిగిన సంశయాలన్నిటినీ ఈ జ్ఞానం అనే ఆయుధంతో ఛేదించు. భారత, ఈ యోగంలో నువ్వు సమన్వితుడవై, అంటే ఈ మనస్తత్వంలో ఉండు. ఏది జరిగినా సమత్వం అనేటటువంటిది జరుగుతుంది, సమత్వంలో ఉండాలి అనే నిశ్చయంతో, నీ డ్యూటీని నువ్వు మాత్రం చెయ్యాలి అనే నిశ్చయంతో యుద్ధం చేయడానికి లేచి నిలబడు అని చెప్పి భగవంతుడు ఆఖరికి ఈ అధ్యాయంలో సలహా ఇచ్చారన్నమాట. ఓకే, ఇక్కడ ఒక శ్లోకం మిస్ అయినట్టున్నాము, ఒక నిమిషం. శ్రద్ధ ఉన్నవాడికి జ్ఞానం లభిస్తుంది అన్నది చూసాం కదా. అతను వెంటనే పరమశాంతిని పొందుతాడు. ఆ తర్వాత అగ్నశ్చ శ్రద్ధదానశ్చ సంశయాత్మ వినశ్యతి నాయం లోకోస్తి నా పరో న సుఖం సంశయాత్మనః. సో ఇక్కడ శ్రద్ధ ఉన్నవాడి జ్ఞానం లభిస్తుంది, శీఘ్రమే అతను పరమశాంతిని పొందుతాడు ఆ జ్ఞానం వచ్చినప్పుడు అని చెప్పి శ్రద్ధావంతుడికి అది లభిస్తుంది. అలాగే అజ్ఞశ్చ అశ్రద్ధదానశ్చ. సో ఈ శాస్త్రం మీద శ్రద్ధ లేనటువంటి వాడు అజ్ఞానికి, సంశయాత్ముడికి ఎప్పుడు డౌట్లు, ఇది పనిచేస్తుందా, ఇదంతా నిజమేనా, భగవంతుడు ఉన్నాడా, ఏమిటి ఇదంతాను అని ఇలాంటి నమ్మకం లేని వాడికి వినశ్యతి, వాళ్ళు ఎలాగూ నశిస్తారంటే ఇక వాళ్ళు ఎప్పుడు మరి ఇక ఈ మార్గంలోకి వెళ్ళలేరు. నాయం లోకోస్తి అంటే వాళ్ళకి ఈ లోకంలోనూ మరి లేదు, పరలోకంలోనూ లేదు. ఏమిటి సుఖం? ఎవరికి? సంశయాత్ములకి ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం అనేది లేదు. ఇలా సందేహించి డౌట్లు ఉన్న వాళ్లకు, ఫెయిత్ లేని వాళ్లకు, నమ్మకం లేని వాళ్లకు ఎప్పుడూ సుఖం లేదు. ఏమో ఇది ఎప్పుడు ఇక ఈ మనస్తాపాలతో, కోరికలతో, ఈర్ష్యలతో, ఆందోళనలతోనే ఉంటూ ఉంటారు. కాబట్టి కోపాలతో, కాబట్టి వాళ్ళకి ఈ లోకంలోనూ పైలోకంలోనూ కూడా సుఖం లేదు. ఎవరికి? అశ్రద్ధవంతులకు, శ్రద్ధ లేని వాళ్లకు, విశ్వాసం లేని వాళ్లకు. శాస్త్రాలను శంకించే అజ్ఞానులు, శ్రద్ధ లేని వాళ్ళు భగవద్ జ్ఞానాన్ని పొందలు. వాళ్ళు ఇలాగే వినశ్యతి, పతనం చెందుతారు. ఈ సంశయాత్ములకు ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం లేదు అని చెప్పి ఇక్కడ మనకి ఈ శ్లోకంలో చెప్తారు. సో అది ఆ తర్వాత మరి చివరికి కర్మఫలాలన్నిటినీ కూడా త్యజించి ఈ యోగంలో గనక ఇటువంటి మనస్తత్వంలో నువ్వు సెట్ అవ్వగలిగితే, మరి అలాంటి వాళ్ళు ఈ సందేహాలు ఏమీ లేకుండా ఇటువంటి భావంతో చేయగల వాళ్ళు నిజానికి ఆత్మలోనే స్థితులైన వాళ్ళు. అంటే ఆత్మతత్వాన్ని తెలుసుకున్న వాళ్ళు, ఆత్మను దర్శించగల వాళ్ళు. సో ఆ రకంగా వాళ్ళు కర్మ ఫలాలు వచ్చే బంధితులు కాదు. కాబట్టి ఈ అజ్ఞానం వల్ల నీ హృదయంలో కలిగిన సందేహాలన్నిటినీ కూడా ఈ జ్ఞానం అనే ఖడ్గంతో ఛేదించు. ఇలాంటి యోగంలో సమన్వితుడవై నువ్వు యుద్ధం చేయడానికి లే అని చెప్పి చెప్తున్నారు. సో వెరీ గుడ్. ఇది లాస్ట్ శ్లోకం. వాంఛాకల్పతరుభ్యశ్చ సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి ఇది 4వ అధ్యాయానికి ఎండింగ్. రేపు 5వ అధ్యాయం